백운호수에 강아지랑 놀러 가면 무조건 여기로 가세요. 제가 백운호수 나들이 갈 때마다 꼭 들리는 곳인데 식당 바로 옆에 있는 무료 카페에서 편하게 웨이팅 해주고 식당으로 들어가면 2층까지 매장이 엄청 넓더라고요. 저희는 야외 감성 가득한 테라스에 앉았는데 앉자마자 직원분이 개모차를 딱 내어주십니다. 덕분에 눈치 볼 필요 없이 편하게 식사 시작했어요. 저는 삼국지 세트를 시켰는데 오리랑 삼겹, 소갈비살까지 나오는 알찬 구성이었어요. 3가지 고기를 한 번에 즐길 수 있어서 질리지도 않고 하나하나 육즙이 미쳤습니다. 노릇하게 구워서 야무지게 먹어주고 있으면 꾸덕한 오리탕까지 등판합니다. 여기에 서비스로 나오는 잔치국수 먹어주고 불판 아래 숨어있던 군고구마까지 꺼내 먹었어요. 고구마 냄새 맡고 댕댕이도 달라고 난리네요. 애견 동반으로 오기 너무 좋은 여기는 와우리장 작구이 백운호수점입니다.